করলেও জ্বালা, না করলেও জ্বালা, এমন এক জ্বালাত পড়ছি আমি। দেখরায় নি অবস্থা, তাইরে কিগিয়ে কইছে মেঘর মাঝে কাম করতো? এই বেটি, তোরে কিগিয়ে কইছে অখন মেঘর মাঝে কাম করতে? বাদে নু কইবা উঠান এখনো হুরা অইছে না নি, তে হুরতাম না নি? তুই আমারে কিতা মনে করছত, কাম দেখারে, বিছনাত দুই দিন পড়ি রইতে বেলকি ধরি। আপনার যে খালি বেলকির মাত, অতাউ থাকবো। ও, আমার তো বেলকির মাত। আর তুই যেন বেলকি ধরি বিছনাত পড়তে, তাপ উঠছে কইয়া, ইখান আর করে না। কাম করি না, তে অখন কাম করিয়ার না। অখন কাম করিয়ার তে করা, বেলকি ধরতাম করিয়া কাম করিয়ার। ইতা আমারে হিকাইস না, ইতা ট্রেনিং দিয়া ঘরো বওয়াত, খালি ঘরো আইয়া কুকাইস। অত মেঘ খাইলাম, এখনো দেখি তাপ উঠে না, মনে করি রেস্ট লওয়া অইতো নায়। গা গরম অওয়া ধরছে রে, এক মাসর রেস্ট লই। No, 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 no. খানা বাটি চাপতি যেন আর অখান, অখান টানিয়া দে, ঠিক করি থই দে অখান চাপতি। খানা বাটি হুনস না নি, অত সময় ধরি ডাকরাম। ও বাটি চাপতি যেন কই আর অখান কানত দিতে, অখান নাল করতাম, হুনস না নি, অখন উদার না মাজান ঘুমাই দিলে কেনে? ইয়াল্লা আম্মা, আমার অলাখান তাপ উঠছে, কিতা কইতাম, আমার খালি মাথায় ঘুরার। তুমারে অউ অখন কইয়ার অনো চাইরজন দেখিয়ার। কিতা গো আম্মা? কানো গো? ও আম্মা। এক জরা তাপ নাই, বেলকি ধরিছে, মেঘ যেন খাইছিল, কাম করতো না করি, অখন বেলকি ধরি পড়ি রইছে। ইয়াল্লা আম্মা, আমি এক জরা বেলকি ধরছি না গো আম্মা। আমার মাথা নেরগি গো, আমার মাথা নেরগি গো। দেখরায় নি অবস্থা, কি জাতর বেলকি ধরছে, রামতো না করি। দুনিয়ার অক্কল কাম রইছে, উঠ কইছি। এখনো উঠছত না নি, উঠ কইছি। কি জাত বেলকি ধরে খাওয়াইছো না, উঠো। আই তোর কথায় নি, উঠতে না কিতা, উঠ কইছি, উঠা কাম করবি, যা। পড়ি রইছে খানে বানা, উঠ। দেখরায় নি উঠের না, কত বড় বেলকি ধরছে। এই উঠস না কেনে বে? তোর মা বাবারা অখন ফোন করছইন, তারে রান্দা কে খাবাইতো, অউ যেন আনা খাইয়া গেলে বেইজ্জত অইমু। হাছা আম্মা, আম্মার আব্বার রানি, গরু মাছ মাংস আছে নি? যদি থাকে না, কও তানরে হলে বাজারো যাইতা গিয়া আনতা হলতা। ইয়াল্লা গো, দিরঙ্গ জীবরে আনমু কুন সময়? কও গো হলে যাইতা বাজারো। অখন তাপ উপ ছাড়ি গেছে না নি, মা বাপ হারা হুনিয়া। ইতা আমারে হিকানি লাগতো না, ইজাত বেলকি।